সপ্তাহ শেষে গিয়া আমি একটা যুবতী মেয়ে, তাইন আমারে বিয়া করিয়া গলাত টিপা মারি দিলা, মারিলা গো মাই। সারা জীবন তুমার থাকবো, এবলা তুমি যাওগি, উঠি যিবা ঘুম থাকি তাইন সকালে। তুমারে কইরাম না, আমি ফেরেস্তারে কইরাম, তুই তো দেখরায় না, আমি ফেরেস্তা করবো। দেখি তো নসাইন দইয়া। সম্ভবত তাইন লাগে আমার তাইন, আল্লাহ। ওই, ওই। ও ভাই, এর মাঝে video call. Hello. Hello. কিতা কররায়, ভালা আছো নি? ওই, আলহামদুলিল্লাহ, ভালা আছি। তুমি দেখি 4-5 দিন অই গেল আমারে কল টল দিলায় না, লাগে যেমন আমারে ভুলিলায় দেশো আইতায় করি। না, তুমারে ভুলবো নি কও ভাই। ইয়া আল্লাহ, আমার তো তে কোন দিন আইরায়, তারিখ পড়ছে নি তুমার? চাইছিলাম তো যে তুমারে না কইয়া দিতাম। ও, সারপ্রাইজ দিতায়। আমি তুমার একমাত্র বউরে আনা কইয়া আইতায়। আচ্ছা, হুনো, অখন বালা কথা, তুমি যখন আইতায় দেশো, আমার কিছু কথা আছে তুমার লগে অখন। আমার যে আতর বালা দুকসা আছিল না নি, ইগিন তো বেচিয়া গেলায়গি যাও কালো। অখন দুকসা বালা আমার লাগি লইও সোনার। এই যে, কইলা না, ঠিকঠাক মতো আইও। কইছো বালা। আরে রে আমার বউ। কার লাগি কথা বল? কি বলো? তা বাদ দাও। আর ওই তো আমি দুই একদিন ভিতরে আইরাম। আর তুমারে যে কয়েকদিন ফোন দিছি না, কারণ গায়ে তো মানে তো কাম কাজ শেষ করিয়া সবটা বুঝিয়া দিয়া হওয়া লাগে। ইতা আমি বুঝরাম, ইতা আমি বুঝরাম, মায়া কমের লাগি আমারে তুমি ফোন টোন দেও না, ইতা আমার বুঝা আছে। অনকে হুনো, পাগল করা আশি দেখিয়াও তুমারে পাগল অইয়া বিয়া করছিলাম। অনকে তো দুর্ভাগ্যবশত প্রবাস আওয়া লাগলো। কিতা করমু সংসারর। অখন হুনো, আমারও কথা আছে, তুমি আমারে মাত্র দুকসা বালার কথা কইছিলাম, আর একটা আংটি আইন্যো, আর একটা আইফোন আমার লাগি আইন্যো, বুঝছো নি? আইফোন, আইফোন তুমি কওয়া লাগতো না, আইফোন আমি লইয়া রাখি দিছি। অনকে ইয়ে অইছে, আমার আব্বা কই? আব্বায় ভাত খাইরা, আব্বা আছইন ঘরো, ভাত দিয়া আইছি উন্দালো। ওই রকম আমার আব্বা আমাকে খেয়াল রাখি, বুঝছো নি? কারণ মুরব্বি মানুষ, কোন সময় অবশ্যই খেয়াল রাখবা। তুমার কিতা কারেন্ট নিছে কিনি? তুমারে দেখি দেখা যায় না, আন্দাইর লাগে। কারেন্ট নিছে না, আন্দাইর আন্দাইর লাগবো তো, তুমার চোখ ঝাপসা লাগে। কালা অই গেছো তুমি কদিন। অখন হুনো, যে ও মাতমুনে পরে, আব্বারে ভাত দিয়া আইছি, আমি যাই দোনো, দেখি দোনো গিয়া আব্বার পানি উনি আছেন, সো দিয়া তো আইছলাম। চাইরটা ভাত দিল আমার ফুয়ার বউয়ে, না পেট ভরলো, না ফিট ভরলো। হায় রে দুনিয়ায়, কোন দুনিয়ায় যে আমি বাস করলাম। আচ্ছা, তে আর যাও, আর আমি মনে করলাম, কইতাম না কোন দিন আমি হুট করে আইবো। ইয়া আল্লাহ, না, না, কইয়া আইও, এরপরে আমারে কইয়া আইতা না। তুমারে এয়ারপোর্ট থাকি গিয়া আমি আনতাম না নি? এয়ারপোর্ট যাইতাম না নি? এয়ারপোর্টর বেড়াইতে পাগল অইলা তুমারে দেখিয়া, পিছে আমার তো কষ্ট লাগবো, না, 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 এরে, আমার জামাই কিতা কুনুবায় কম আছে নি? শাকিব খান, শাহরুখ খান ফেল আমার জামাইর গেছে, আর আমি কিতা আরো খরচ আইমু, খাইয়া, খাইয়া আমার কাম নাই তো। চাইতাম আমি, অখন বুঝলাই গিলা। প্রত্যেকখান কথা 3 ইঞ্চি বুদ্ধি, আমাকে 34 ইঞ্চি বানাই দিছো। হাসানি। আচ্ছা যাও, কুনুবায় যাইতাম না, আর কেউবায় নজর দিতাম না, আর আমারে কেউ নজর দিত না। তুমি আমার আদরণীয় স্বামী, আমার আছো, থাকবায় আজীবন। ওকে, বালা থাকো, অখন যাইগি। আচ্ছা। আব্বায় বাড়ছে, ওকে। ওকে, তে বালা থাকো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হায় রে দুনিয়া, আমি যে কোন ঘরো বাস করলাম, নিজর ঘর, নিজর দুয়ার, নিজর ঘরে টেকা পয়সা দিয়া বিদেশ দিলাম। আজকে আমারে দে, আমার বউ ফুয়ার বউয়ে কিতা আলু শিরা দি ভাত। গতকাইল আনলো বাজার করিয়া মাংস, ই মাংস না দিয়া আমারে দে আলু শিরা। আমার ফুয়ারে বিদেশ অখন ফোন করি কওয়া লাগবো। কিতা কইলে? ফুয়ারে বিদেশ ফোন করি কিতা কইতায়? কইতাম না নি বেটি, তুমি যে হালত লাগাইছো গো মাই, আমারে খানির বেগর মারিলিরায়। ও ভাই, হুনো, আগে হুনছি আমি সকলতা অনো বারা উবাইয়া, আলুর শিরা, মাংসর ঝুল দিছি, তুমার লাগি না কিতা আইনছে মাংস, তুমি একলা খাইতা, তুমার কয়খান লাগে খাইতে মাংস? আচ্ছা, হুনো একটা কথা, ফুয়া জন্মাইছি আমি, ফুয়ারে বিদেশ দিছি আমার জাগা বেচিয়া, আমি খাইতাম না, তে কে খাইতো গো মাই? ফুয়া তুমার, জামাই তো আমার নানি। জামাই লরি, আমি তো জন্মাইতাম না, তুমি কিতা খাইতে কম খাইরায় নি? তুমি খাইতে কম খাইরায় নি? তুমারে অক্তর আগে ভাত দিলাম তুমারে। ঠিক আছে। তুমারে দিতে কিতা কম দিলাম নি? ঠিক আছে গো মাই, আমারে তো খাবাইরা আলু শিরা, ফুয়ারে ফোন দি কইতায়, কও তুমার ফুয়ারে ফোন দিয়া, দেখি তুমার ফুয়ায় কিতা আমার বিচার করইন। আর আমি তুমারে যদি খানি কম দিয়া থাকি, ইখান আমি বুঝমু বাদে, তুমার ফুয়ার লগে আমি মাতমু। আচ্ছা গো মাই, তুমার লগে আমি মাততাম পারতাম না, তুমার যে মুখর স্পিড, ই স্পিডে আমারে তুমি উড়াইয়া ফালাই দিবায়। এরে, হুনো আব্বা, বেশি কিন্তু তুমি মাতিলিরায়। মাতরাম না, মনরে বুঝ দিয়া বইরাম, আমি তা কুনু একদিন আল্লায় যদি বাস্ট করায়, করমু নে গো মাই। যাওগি তুমি কই দিতা যাওগি। আমি তো খাই নিছি, সিরাজি খাই নিছি, সেটা আমার অই গেছে। অতখান দিলেও তুমার অয় না, অতখান দিলেও অয় না। দিছো না। আর তুমার গাঁওত বদনাম করা, আমি তুমারে খাবাই না। আচ্ছা, ইবার তুমার ফুয়া দেশো আউক, আইলে বুঝা পড়া অইবো। আচ্ছা গো মাই, আচ্ছা। আমার ফুয়া আইলে, আচ্ছা, দেখো দিন আল্লায় যদি ফুয়ারে আনাইন, তে কইমু নে, আর আমার বউগুতাও যদি থাকতো, তে তো আজকে তুমার এই জারি হুনা লাগলো না, আমার যে তনু তনাই আছিল, আমি না অইলে তো রিস্কা চালাই আইনা খাইতা পারলাম না, কিন্তু বউ মইরা গেল, আর আমারে দুজখর আগ্নির মাঝে থইয়া গেল। আমি একটা দুজখর আগ্নির মাঝে বাস করলাম। আল্লাহ, কিতা করমু রে বা আল্লাহ, তুমি আমারে অত কষ্টর মাঝে ফালাইছো। আধা ঘন্টা অইলো ফোন কাটলো, আমারে কইলা 10 মিনিট আইরাম, এখনো কুনু খবর নাই। আইজ সোনা পাখি তুমি আও আমার কান্দাত, তে টের পাইবায় প্রেম কিলা করইন। অউ মনে কয় দেখা যায় আয়রা না কিতা তাইন তো জানে। ওই, ওই, ইয়া মালিক, আয়রা, আয়রা। লুঙ্গি পিন্দা। আইচ্ছা দিলে হেরান অই যায় রে বাবা। আইজ করতে এখন, আইচ্ছা দিলে। আইছি নি মানি? কুন বালা কইছলায় আর কুন বালা আইছো? আল্লাহ মাবুদ, মেঘ বৃষ্টি তো তুমি বুঝো না নি একটা। দেখো চাইন, আমি তুমি ফিস লাগাইয়া পড়ি যাই আমি। আমি সুরতালে তো ফিস লাগাইয়া পড়ি যাই গতিকে, এর লাগি আমি নানি লুঙ্গি পিনতে আইছি। যে সুন্দর লাগে লুঙ্গি পিন্ন তুমারে কইরায় নি। ফ্যান নাই করো, এখন তো ফ্যান পিন্দাই দেয় না। আছে, দুটো আছাড় খাইয়া তো পড়ি যাই। তুমি প্রেম করছো কার লগে জানো নি? আমার জামাই বিদেশ, আমার লগে তুমি প্রেম করছো। তুমি লুঙ্গি পিন্দাই লইলা অইতো না, মানষে দেখলে কিতা কইবো? তো সমস্যা নাই, হুনো, কমন মাত। তোমারে যে দিনে আমি রাস্তাত দেখছিলাম, দেখা বাদে তো আমার অন্তর, কলিজা, ফুল্লা সবটা পাগল। খালি ঘুমাইলে ধরফর, ধরফর করে, কই রুজি, রুজি। আচ্ছা, অউ দিনে তুমি দিনে বালা পাও ঠিক আছে আমারে, আমারে তো মন থাকি বালা পাও ঠিক আছে। অউ দিন তুমার জামাইয়ে দিনে টেকা পয়সা বিদেশ থাকি দিনে দিবো, হে কিতা করবো? আমার মাঝে যে জিনিস আছে, তার মাঝে তো সেম জিনিস আছে। আচ্ছা, বালা কথা, সমস্যা নাই গো, আমি তুকানিত যাই না, আমি তো পাইলে অইছে জান। মাতো, মাতো। অউ যেন একটা কথা কইলায় যে তুমার মাঝে যেতা আছে, তান মাঝে ইতা নাই নি। সবতা শেষে গিয়া আমি একটা যুবতী মেয়ে, তাইন আমারে বিয়া করিয়া 2 মাস পরেউ গেলাগি যে বিদেশ তাইন। তখন আমি একটা মেয়ে, আমার একটা লাইফ আছে, আমার একটা ভবিষ্যৎ আছে। আমার মা বাপে আমারে বিয়া দিছইন, আমার একটা ভবিষ্যতর লাগি বিয়া দিছইন। এই জাগাত আমি আমার জামাইরে পাইরাম না। আমার তো একটা শখ আহ্লাদ আছে নানি জামাইর প্রতি। ই আহ্লাদটা আমি জামাইর গেছে পাইরাম না করি আমি তুমার লগে গোপনে প্রেম করছি। ইখান তো আর তুমি জানরায়, বুঝরায়। আমিও বুঝছো নি, প্রেম টেম আমি তা বালা পাই না। যাই হোক, তুমার আমি জীবনর ফার্স্ট, প্রথম ইতিহাসর পাতাত তুমার নাম আমি লেখিয়া রাখমু। তুমার নাম অইলা রুজি, তুমি আমার অরিজিনাল অইলা প্রেমিকা, বুঝছো নি? আর ওই যে টেকা পয়সা কথা, বুঝছো নি? ইতা সমস্যা নাই। আর তুমারে ছাড়া আমি বিলকুল আমি বাঁচতাম না, আমি মরি যামু। এরে হুনো, যত আমার জামাই দেশো আউক্কা, তুমি আমার লগে মাঝে মাঝে দেখা করতে অইবায়, বুঝছো নি? দেখা ই কিতা কও, দুনিয়া উল্টে যাইবা তুমার লগে দেখা। মিস অইতো না সুরত আলী, মানে আমি বলে বাবা রে। এই পাগল একটা। হেই, ও তুমার দেওর নি? ও খালা, ই কে? দূর, আমি তোর খালা নি, আমি তোর ভাবি। ও, আচ্ছা গো চাচি। ইনো কিতা? আমার ফ্যান বা, টুরো। তুই ইনো কিতা? ফ্যান বেটা, আবার হুন, ফ্যান আরো দেখি, ইগু কিতা, তোর লাগি কিতা? লং দঙ্গি। সিধা, ইগু সিধা, ইগু সিধা। দঙ্গি। দঙ্গি নি? ও, দঙ্গি। এ বেদিশা, দুইটা ফিঞ্চা খোসা নাগে, ফ্যান কইবে না, ফ্যান নিবো না কইয়া না লঙ্গি নিবো কইয়া মানছে। দঙ্গি নিবো কে আগে কইয়া, এর লাগি ফ্যান ফিঞ্চি বুঝছো। আল্লাহ রে বেদিশা, ওখান কিতা? ইখান নি, ইখান ওই যে ভাও দেন না নি ইখান, কিতা দেন দেন না নি ইখান। ওখান ভিতরে বাইরে, আমি ফ্যান ডিস্টার্ব। ও খালা, আম্মা দেখলে নি কিতা করবে তা? আরে খালা না। ও, তুমি যাও গিয়া ওখান, যাও। এরে, খাম নাই থাক। কইবো গিয়া করে সব আব্বা। ও কোথায় ভাগাও, দরকার আছে। করো যাগি তুই, আব্বা ডাকরা। ই কে? তুই চিন্তা নাই। ই অইলাম। আমি কই তো, বুঝাই না। সিধারে বুঝাই নিজে আমার শুধু। হুন, কি তোর কিতা? আমার ভাবি। তোর ভাবি? হ্যাঁ। আমার জানোস নি কিতা? কিতা? আমার অইলো খালা। খালা নি? খালারে দিছি মোবাইল একটা। তো তুমি আমার খালার ঘরর ভাই? খালার ঘরর ভাই, বেদিশা। দূর অসিতা। তোর, তুমি এক কাম করো। আমি তোমার লাগি চকলেট আনলাম, চকলেট। আচ্ছা রে, ও টাটা, তো যাই কি টাটা? আমি ওবা যাইতাম না রে, টাটা। তোমরা চাচ্ছি, ও টাটা, উবা বলে না আমার। বাড়ি যাইস কি যা? ও ভাই, যা। না, উবা যাই, মামি রে, ও টাটা। তুমি এটা করো কেন? এ দা, দা। সাহেব, আমার ফ্যানটা আটকি ভাই। না, না। ফ্যান পুলিশে বটকালো। দেখছো নি? দেখি দিয়ে সুন্দর দেখি বুঝাইয়া দিলাই। সুরত আলীর ভঙ্গি বুঝছো নি? তোমার একটা গান গাই। গান? দেখি আসাই। এরে, হে দেখতো তো নায় তো। না, দেখতো নায়, কও। গান হুনতায় তো। কও চাইন একটা গান। হুনো। তুই যদি আমার হইতে রে, ও রুজি, আমি হইতাম তোর। কুলেতে পরাইয়া আমি করিতাম আদর রে, তুই যদি আমার হইতে রে। ও রুজি, হুন, সারা গান গাইলে বুঝছস, আমার একটা বড় একটা প্রোগ্রাম লাগবো, স্টেজ প্রোগ্রাম। তুমি যে অত সুন্দর গান জানো, এখান তো আমি জানতাম না। তোমার গান শুনে আমি পাগল হই গেছি, ঘরো থাকতাম কিলা এখন আমি? তুই আমার লগে ভাগিয়া যাস। আচ্ছা, ও অবস্থাতে পুরাটা আগে দেখি। এই বেচারা আইয়ুক তো বাড়িত, সোনা গয়না লইয়া আইলে বাদে যাইবো কি নানি? ওই সময় বাদে ভাগিয়া যাইবো। আর আই আমারে পাইতো নায়। আচ্ছা, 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 তোর দিকে আকর বল। এক কাম কর। কে রে? তুমি জানো না নি? আমার নাম রুজি, আমি সবটা বুঝি। আচ্ছা, যাও, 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 আমি যাই তো। তুমি যাও কি? আমি তো এমনি যাইরাম কি? যাও, যাও, অবশ্যই যাও। যাও। দেখো কে যাইও। বউ, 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 বউ। কিতা? জানে, জানে, আর তোমার তুই যাইবি। আচ্ছা, যাও, যাও। বন্ধুয়ে বিশ্বাস কইরা তান বউরে থইয়া গেলা বাড়িত। আর অত কষ্ট করি টেকা পাঠাইরা বউর একাউন্টো, আর বউয়ে লাঙ্গে গু ধরছে। ইখান তো আমার বন্ধুরে কওয়াও লাগবো, না কইলে তো অইতো নায়। যাই। না, বাজারো আর যাইতাম নায়। ফোন ধরেন না, বুঝলাম না। তো হইলো। ইয়া, বন্ধু ফোন ধরেন না রে। হ্যালো বন্ধু, কিতা কররায়? ও তো বন্ধু, কিতা করো? তুমি যে হুট করে ফোন দিলে না? হুট করি ফোন দেওয়ার বন্ধু কারণ আছে, আমি তো বন্ধু তোমার ইলা আর হুট করি ফোন দিছিলাম না। আমি বন্ধু লাগছিলাম বাজারো যাইতাম, বুঝছো নি? তো অনো আধা পথো গিয়া পাই তোমার বউয়ে আরো এক বেটার লগে অনো গফ কররা। তো আমি বাক্কার সময় উবাইয়া দেখছি, তাইন ও বেটার লগে প্রেম করইন। ও বন্ধু, আমার নিজর চউখে দেখছি। না, না, ইটা কিতা কও? ওটা কইলে মানিয়া নিবো নাকি? আমি বন্ধু নিজর চউখে দেখিয়া কানে হুনছি বন্ধু, হুনিয়া তোমারে ফোন দিছি, আমি শিওর অইয়া দিছি ফোন। ওই যে হুনো, ইটা বাদ দেও, আমার বউর বিরুদ্ধে কিচ্ছু কইও না, আমি জানি আমার বউ কিতা। তোমার অবস্থা কিতা অখান কও? বালা উলা আছো নি? আর তোমারে তো সব সময় ফোন দিতে পারি না, আর বা কিতা করমু? কামে কাজে থাকি তো, বুঝরায়। নাই, অসুবিধা নাই, আমি বালা আছি। অইলে বন্ধু তুমি বিশ্বাস করলায় না, বিশ্বাস করবায় আর কি, যেদিন পাখি যাইবোগি, ওদিন বিশ্বাস করবায়। পাখি কিতা যাইতো? লাগে একটা বউ, দেখা। আরে বা বন্ধু। তুমি খানো খানা ইটা কইও না, আর আমরা বন্ধুত্বর মাঝে কোনো ভেজাল পারাই না, বুঝছো নি? তুমি বিশ্বাস করলায় না রে বা বন্ধু, আমি নিজর চউখেও দেখিয়া তোমারে ফোন দিছিলাম। দেখো, সবজি বালা দিকে দেখো, দেখিয়া মাতো। বিশ্বাস করবায়, পাখি গেলেগি বিশ্বাস করবায়। আর আমি ওই যে দেশো আইরাম, আর তোমার একটা ব্যবস্থা করা, বুঝছো নি? আচ্ছা। কেমন লাগে? আমি আসছি না কবিরের লগে। আচ্ছা, আও দেশো, আইয়া বুঝবায় নি। আমি দেশো আইরাম, আর তুমি চাইও, চাইও। আচ্ছা, যা বন্ধু, রাখিলাও, আইলে তুমি এমনিও বিশ্বাস করবায় নি। রাখিলাও। আসসালামু আলাইকুম, বালা থাকো। বন্ধু বিশ্বাস করতা না, যেদিন যাইবোগি পাখি, ওদিন বিশ্বাস করবা। আর দেশো আইলে এমনে বুঝবা নে, যাও। বিশ্বাস করলে করো, না করলে না। আল্লাহ গো। ওই বেটি বউ, বাজারো গেছলাম ঔষধর লাগি, ফার্মেসির বেটা বাকি দিল না। বউরেও আইজ 3 দিন ধরি কইরাম, "বেটি, ঔষধ নাই, ঔষধ নাই।" আমার ফুয়ায় টেকা উকা দিল না নি, বউয়েও টেকা দেয় না। আল্লাহ, আমি অখন কুনানো যাইতাম, আমি আর মনে হয় বাঁচতাম নায়, মরি যিমু। ও বেটি বউ, বাড়িত নি বেটি? কিতা? চিল্লাইরায় কিতা লাগি? ও মাই গো, তোমারে আইজ 3 দিন ধরি কইরাম ঔষধর টেকা দিতা। টেকা কিতা পাইছে আইনি কেন? তোমার টেকা দিলাইতাম। আর তোমার ফুয়ায় টেকা দেন না আমারে আইজ 3 মাস ধরি। আমি কিলা হারান চলরাম আমি জানি। তোমারে কিওর টেকা আমি দিতাম? বাজারো গেছলাম, মানষে তো ভালা বাজার হাট কররায়, তো ঔষধ কিনতা পারো না, বুঝছো নি? তো আমার ফুয়ায় টেকা দিল না কিলা বেটি মাই? তোমার ফুয়ায় আইজ 3 মাস ধরি নু কইলাম টেকা দিছে না, খানি দি গেছে না নি? আর ঔষধ কিতা খাইয়া খাইয়া মরতায় নি ওলা? ঔষধ আর খাওয়ার দরকার নাই, তুমি বাঁচলে বাঁচো, মরলে মরো, আমার দেখার বিষয় না, তোমার ঔষধ আমি আনিয়া দিতাম নায়, টেকাও দিতাম নায় এমনি। তোমার খেয়াল কিতা আমি বাঁচতাম না? না বাঁচতায় না, মরো, মইরা ফুরা বাঁচতে কিতা করতায়? ও আল্লাহ, অত আহ্লাদ করি ফুয়া বিয়া করাইছলাম, বহুত সুন্দর দেখিয়া আনছিলাম। আল্লাহ, আমার ফুয়ার বউ এই যে ব্যবহার করে আমার লগে, আল্লাহ। ও ডি মাই, আমারে এমনে মারো তো নে, গলাত টিপা মারি দিলা মারিলা গো মাই। বুঝছত নি? তে আমার ফুয়া কইবো না, আমার বাপ মরি গেছে না, তুইও আমার ফুয়ারে কইলাইস, তোমার বাপ স্ট্রোক করি মারা গেছে। ই কেনে গো মাই, ভাতেও মাররে, মাছেও মাররে, ঔষধর বেগও মাররে, হকলতার বাদি মাররে। আমি তো তোর কাছে কুনু দোষ করছি না গো মাই। কিতা কইলায়? তোমারে আমি টিপা মারি ধইরা মারতাম, মাইরা আমি 14 শিকর ভিতরে হামাইয়া গিয়া না জেলর ভাত খাই। পাইতাম, মতলব তো তুমার খুব ভালাউ আছে, নায়নি? এরে হুনো, ইতা ইতা লাগতো নায়। আল্লায় তুমারে এমনেউ নিবাগি। তুমার লাগি আমি নামাজ পড়িয়া দোয়া করি তুমি মরতায়। আর নাইলে আমারে তুমার ঘর থাকি বিদায় করিতা তুমার ফুয়ারে, তুমার ফুয়ায় আমার খবর লইন না। আর তুমি আমারে জ্বালাইয়া আংরা একবারে করিলিরায়। বন্ধু, লামো। ও বন্ধু, তো দুই ব্যাগ লইয়া আইলা নি, লাগেজ কই তুমার? তুমি জানো না ডিজিটাল যুগ জানে, কত বেল্টও রইছে। ও। ফুয়ারে বিয়া করাইয়া যেমন খালসাপ আনলাম ঘরো, ই খালসাপর লাখান বেটি আমার লগে আচরণ করে, ইটা তো আসলে ঠিক নায়। কিতার লাগি যে ফুয়ারে বিয়া করাইলাম, অত আল্লাহ ধরিব। এবার ফুয়া দেশো আইলে ফুয়ারে কইমু ঘরর চৌকাঠ বদলাইবার লাগি। চৌকাঠ তুমারে কিতা সাফ সাফ করতাম না কিতা? মাতিস না গো মাই, মাতিস না, যে জ্বালানি জ্বালাইরে, তিলে তিলে মাররে আমারে। জ্বালাইরাম, খেছরাম না তো, আর খালি জ্বালাইরাম। খেছিলা গো মাই, খেছিলা। তুই খেছারা বাকি রাখছত কিতা আমার? হাছানি। খেছিলা গো মাই, আমি সবর করি দিছি। আল্লাহ, ইমেলা জানো আর খের করো। ও খালাম্মা, ও ফুয়া কেগু আটি? তোর খালাম্মা কি করবে? আমি তোর ভাবি নু। তুই কিতা বে? আচ্ছা রে গো, চাচি, ই ফুয়া কেগু আটি? আবার কয় আমারে চাচি। ফুয়া কেগু, ফুয়া কে? কোন ফুয়া? আন্তর্জাতিক তোমার। বন্ধু, বেল্ট কিতা বুঝলাম না। বেল্ট মানে তুমি বুঝো না নি? না। ডিজিটাল যুগ যে তুমি যদি বুঝো না তো ইখন। বেল্ট অইছে গিয়া আরে হিনো, মনে করলে বিমানতি লামার পরে যে লাগেজগুলা আছে, এগুলা তারা পরীক্ষা করবো। ওইটা দেখবো, ওইটার মাঝে কোনো সমস্যা আছে নি। মানে 2 দিনে পরীক্ষা করার পরে, 2 দিন পরে তারা ও, অবৈধ নি দেখতো। ও। ইটার মাঝে কিতা, ইটা দিয়ে? ইটা তো মনে করলে ওইটা হালকা তোমার ভাবির লাগি সোনা গয়না পাইছি আর কি। আচ্ছা, এবার তো বুঝলাম, ইটা কিতা? আর ইটা তো ডলার। পকেটে তো ডলার। দেশে তো ডলার। হ্যাঁ, ডলার, ইটা রুপিয়া এখন। তো চলো যাওয়া। ইয়াল্লা, সিধা গিয়ে কুনতা বুঝিল না কিতা, এদিন বুঝে দেখছি। এরে হুন, তোরে আমি কই বুঝাইয়া, হি কে জানোস নি, আমার মামুর ঘরর ভাই। তার মানে আমারও মামুর ঘরর ভাই, তোরও মামুর ঘরর ভাই, বুঝছস নি এবলা? জীবনে দেখলাম না আপন ভাই এগু আইতে। এখন দেখা যায় মামুর ঘরর ভাই আইতে অভাব নাই, কিতা খবর? আমার বউ উন্দুর আমাই গেছে। ও মামুর ঘরর ভাই আত ধরলো কিতার লাগি, বুঝছো নি? আমার চকলেট দিত কইয়া গেল, আর আমার প্যান্টো টান মারিত কিতার লাগি? বন্ধু, কিতা করবা রে? হুট করি বিয়া, হুট করি বিদেশ, হ্যাঁ? হয়, হয়। কি হইছে ইয়ারি? ওকে, তোমার একটা ব্যবস্থা করবো না রে বাবা। আমার ব্যবস্থা করবা না, তোমার ব্যবস্থা আগে করো, কিন্তু তো কইলাম তোমারে। তুমি যেটা কইছো রে ভাই, ইটা ঠিক নায়। আমি জানি আমার বউ কতখান বালা, বুঝছো নি? বালা গতিকে তো বিয়া করছি। আমি অত আর জোর করার কিতা আছে? তুমি দেশো আইছো, তুমি নিজেও দেখবায় নে, তাহলে বিশ্বাস করবায় নে। যাও নি তুমি মাঝে মাঝে আমরার বাড়িত? আগে যাইতাম, অখন ও ঘটনা দেখা বাড়তে আমি যাই না, আমার বাদ লাগে রে ভাই। আমার আব্বার শরীর ভালা আছে নি? আব্বার শরীর দেখছি বেমার আজার, ই শরীর বা রাস্তায় আটন দেখছি, আটতে উঠতে পারইন না। কিতা বেটা ফুত, কিতা কে কার আত ধরলো রে ফুত, একবারে ফসাই নষ্ট করলি। দূর হ রে বা, তুমি বুঝতায় না রে বা, ভাই রে বা, ভাই। ভাই, অনো দেখছি বা। বাপ, আমি তোর বাপ লাগি। এরে হুনো বা। আচ্ছা রে বা, আচ্ছা রে বা, খালা গরু ভাই রে বা, তুমি আমার খালা গরু ভাই রে বা। কিতা রে ফুত? এরে হুনো, কানে হুনো না, না ওষুধ খাও, খাওয়াইয়া মরে যা ওষুধ খাও। অখন দেখি ঠিকউ কানে হুনছো, এগে ধরিলিছে, এত এখান দেখি হুনিলিছো ঠিকউ। তুমি মামলতর কানা নায় নি? ওডি, তুমি তো আমার ঘরর লক্ষ্মী। তোমার আত যদি আরোজনে ধরিলে, ইজ্জত তো যাইবো আমার, তোমার যাইতো না। কি দূর হ, তুমি বুঝতায় না রে গো। আমারে কইছে চকলেট দিব, তুই কইলে কেনে ইখান? তুই কইলে কেনে বেটা আমরা ইখান? দূর হ, এটা ভাইয়ে বুঝছো না, এ, ভাইয়ে বুঝছো না। উন, আমার তেজ আইছে, তুই কিতা কস? ক্লিয়ার কর। আচ্ছা, আর কইতাম না। দূর হ, তুমি বুঝতায় না। এই, ক্লিয়ার কর, কিতা আমার ঘরো কেউ আত দিলাইছে নি? দেবো টান দে, বাটন ভাই বুঝেন না কিতা, নাই রে, বাটন রে, বাটন। এখনো আমার তো নাই বালা রইছে, কো। আব্বা, তুমি কিতা করে? তুমি কিন্তু বুঝরায় না। তুমি স্টপ থাকো। এরে, তোরে ভাই বে চিনি দিমুনে, ললিপপ দিমুনে, মাতিস না কিচ্ছু। এ বেটি, উবা, আচ্ছা, কিতা কানাকানি করস? বুঝতাম অইবো, আমার ফুয়ার লগে কিতা কানাকানি করস? কিতা কইলা? আমারে ঠেলা মাইরা না, বস আইন দেখি, তোমার বস আইন দেখি। বন্ধু, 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 তুমি আছো নি দিন নাই? এ বেটি, ইটা কিতা করলে বেটি? ইটা কিতা করলে? কিতা করলাম? তোমারে কিতা করতাম বুড়া কালো? করছি কিতা? করছো কিতা? তুমি তোমারে করতাম না? আব্বা ভালা আছইন? আসসালামু আলাইকুম। তুমি কই থাকি একটা? আনা কই আমারে? টাটা আইছে। তুই আইলে কিলা? টাটা, ভাই, ভাই, ভাই। আমার টাটা। এই, এই, এই। হ্যাঁ, আমার টাইম দেবে। কিতা রে? বুঝলাম না। ওরা আমার লাগি আনছো নাকি দশটা তুমি? ও, তোমার লাগি আনছি। বাবা, আমার টাটা, আমার টাটা দিবি। আয়, মিলাইতা, মিলাইতা। তোর ভাই, তোর শয়তানি এখনো গেছে না। আব্বা, ঠিক আছো নি তুমি? ঠিক আছে। পানি উনি আনতাম তোমার লাগি গিয়া। কিতা, তুমি তো দেখলাম আব্বার আর অনো জারি মারি ফালাইলা, অনো বইরা ছেড়ে মারি। না বেটা, না। আব্বার মাথা ঘুরাইছে, এর লাগি আমি বইছি পানি দিবা লাগি। ও যে কই কোনো আনি পানি আনতাম গিয়া করতে। চাচা, খান লাইন হয়ে গেল। পানি লইয়াই তোমার লাগি করতে কি গিয়া আমি। আমার কুন্তা অইছে না, পানি লাগতো না। আর ফুত, আমার কুন্তা অইছে না। ভাই সাহেব, ওর কুন্তা অইছে না রে বাবা। মাথা ঘুরাইয়া পড়ি গেছিলাম রে ফুত, বুঝছত নি? আর তোর বউয়ে আমারে বুয়াইছইন, আর কুন্তা করছইন না। আমি বালা আছি, বালা আছি রে ফুত, ঘরো যাও। তুমি আমার আব্বায় লইয়া ঘরো। এরে, ওকু তো হতে আমার টাইম। ইগু নিবা নি, ইগুলাই পাগল অই গেলা কিতার লাগি? ইগু নিতায় না নি তো ভাই? দিলাও লো টাটা। ও চেইন দিলাও আমারে। চেইন। দিলাও। সব তো দিতা, আমার লাগি আনছো না? ও, তোমার লাগি আনছি, দাও। যাও গো মাই, শান্তি নি? ও আব্বা, তুমি ইলা কও কেনে আমারে, আমি শান্তি নি? আমার জগতে আইয়া টাটা কইছে। গলা কেন মাইছে না গো মাই, তুমি তার গলা আচ্ছা, আব্বা, আব্বা, মাইতো না, মাইতো না। ইটা তোর বাপ্পার কেউ লাগি আনছো না, ইটা আমার লাগিও আনছো, বুঝছি। আচ্ছা গো মাই, আজকে তোমার মন হই গেছে মনে হয়, আমার হরির কথার লাগি তোমার মন খারাপ। তুমি ওই আব্বার লগে আজকে মনে হইছে না গো মাই, আইজ এক মাস ধরি আমার যাইরাম নি? যাও, যাও, যাও। আল্লাহ তোমারে বাঁচায় রাখুক, তোমারে ভোট। কিতা তোমার দেখলাম। তুই ভালা আছিস? ভালা আছি আমি, আব্বা। সালাম আলাইকুম। আব্বা, তো একটা ফোন দিতে আসলে বেটা। তুই একটা ফোন না দিলে বেটা, তোরে তখন তাবা দুইটা দিতাম। না, তুই তাই যে আমার ঘরে আনলে, আমারে তো মুখা তাইন কইছইন তোমরারে সারপ্রাইজ দিতাম, ওই একটা ধরে একটা বার। আরে বাবা, আমি তো সবসময় ফোন দেই। আমার বৌমা কই? আমিও বই অনো। বল। আমি বইয়া কান্দি দেওয়া। তুমি বলে কাটো, তুমি বলে খানি, তুমি বলে ইয়ে করার কথা কই। আমি বড় শান্তি আছি রে। তুই যেমালা থইয়া গেছলে, আমি ওমালা আছি। আইয়া দেখলাম তোমার বৌমা তোমারে জাতা মারিছে আর আমারে বইলা। জাতা মারছইন না রে পুত, জাতা মারছইন। আদর করতো না, আদর। আমার না রে পুত, না, না। আমারে জাতা মারছইন না রে পুত। তা আমার কথা মনে হইছে না কিতা? ও, তো আমার কথা মনে হইছে, এর লাগি রে পুত, আমি কষ্টর মাঝে আছি। তুমি কিতা করবা, করবা রে বাবা রে বাবা, আল্লাহর মাল আল্লাহ নিছইন কি? তুমি কিতা করবা, করছো? আব্বা কান্দা, তুমি কান্দো না কেনে? আইও, ঘরো আইও। ঘরো আইও। আইও, বাইটা বাজছে। আইও বন্ধু। হায় রে, আগে তো মানষে কইতো যে বউয়ে চায় আতে দি আর মায়ে চায় মুখে দি। আমার তো মা নাই, আমার বাপ আছে। আজকে তো আমি দেখিয়া বুঝতা পারলাম, কথাটা বাস্তব অই গেছে। আমার বউয়ে আওয়া মাত্র আমার কাছ থাকি ব্যাগ, চেইন সব তাইন লগি। একবার তা কইলো না যে তুমি কিতা করা, তোমার শরীর ভালা আছে নি? ধুর, কিতা সন্দেহ করি, আমার বউ কত সুন্দর বউ, সুন্দর দেখিয়া আমি বিয়া করছি। না, না, আমার বউ ইতা করতো না। ও তো আবেগের বশে মনে করি ইতা করছে, চেইন টেইন নিছে। আচ্ছা, যাই করো ভাই। এটা কিতা? আংটি কি? ও ভাই, বাবা, দেখার দে, ইনো দেখি পাকা পাউন্ড টাউন্ড আছে। এটা তুই বুঝতে না, ইনো কিতা? ওটা গাউর পয়েন্টে লাগায়, আমি লাগাই না কেনে? ইতা গাউর পয়েন্টে লাগাইন যে হিতা, ইতা নায়। দেখি। ইগুর মাঝে বিদেশি পাউন্ড আনছইন তোর ভাই তুমি হিসাবে। ঠিক আছে নি? না, তোরে দিতাম না। না। কইয়া দিতাম না আমি। তোমরা আমি আওয়া বাদে আমারে লইয়া কারাকারি করতা, করাই নি ব্যাগ লইয়া কারাকারি। এই। তোরে লইয়া কারাকারি করতাম না। তুই তো আছো, আইছো, তা ভাই, 3 মাসের ছুটিত তো আইছো। তুমি কিতা করো? ফ্রেশ অই যাও, গোসল বুর করো, আইছো। ফ্রেশ অই নে, ইটা দিলাও। ইগু তো খানা খানা আমরা, ইগু তো ও টাটা, আমি নাই কিরে টাটা, দে না, আমরা তো তোর চাচা নাই, তোর ভাই চাবি। 8 নম্বর ভাই। ওই দে, 8 নম্বর। ই চেইন ইকসা আনছি আমার ভাইর লাগি। আমার তোমার গলাত মানাইতো না ইকসা। ওকে, তাহলে এটা একটু লেট লাগবে। ও কিতা কইলা তুমি? ইকসা তোমার গলাত মানাইতো না। কইলা নেই, আর তোমার লাগি তো চেইন আনছি, বেগো তখন এই বেগো কিতা খার, তোমার লাগি তো সব তো অনলাইন। মোবাইল কই, আইফোন কই? এটা সব তো বেগো আছে। পাইবা নি। বেগো আছে নি? তুমি দিলাও রে। আমি আছি যেহেতু, আমি যেহেতু আছে, তো তুমি পাইবায়। আচ্ছা, আমার একটা ফোন আইছে। দিয়া দাও আমারে। আমার খালার ঘরো ওই ফোন দিছে, মাইতে। দেখি ফোন দিছে না আমারে। বুঝলাম না বন্ধু। বাবা, বউ আইয়া। টাটা অনো বউ। আপন ভাইও শুনলাম না, খালি তাইর মা আর তাইর তাই। তা কত ভাই থাকে রে বা? কোন তোমার খালার ঘরো ভাই? ওকে কি বলে ফোন দিলে? আইসো বুঝবা নি, তা কত ভাই অকল আছে? আমার টাটা চুল সুন্দর। দূর, কিতা সন্দেহ করে? ওই তো তোমারে পাওয়া যায়নি। ওই। আচ্ছা বন্ধু, তুমি হাত পাও ধও, ফ্রেশ হও, আর এক লগে আমরা খাইমু না, আর আব্বা গেলা কই? এই আব্বা কই? এ গরিব, গরিব দিয়া যাইমু না, যাওয়ার সময় দিমুনে, দিমুনে। ইয়া আল্লাহ রে। ইয়া রে ভাই। ও দিমুনে। আর তোর বাবা। চেইন গেছো নি, চেইন? চেইন তোর লাগি আনছি ভাই। আটানি। ওই। তে তো আমার টাটা, দূর, আমার ভাই বালা, টুকু। ভাই তো ভাই ও ভাই। ও, টুনটুন তো বালা। নাকি তো তুই ঠিক মতো খাওয়া দাওয়া করে নি? ইয়া আল্লাহ, একবার আলাপ করে মরে দিলে বা শোনা। একবার খাই, একবার। একবার কেনে খাইতে? বাপরে, ও টাটকে একবার খাবেন, বাপরে। ইয়া। ও আল্লাহ, ফুয়ায় তো খালি বারবার জিগায়, "আব্বা, কিতা অইছে, কিতা অইছে?" আমি ফুয়ারে এখন কিতা কইতাম? আমার উপরে যে টর্চার ফুয়ার বউয়ে করলো। এখন ফুয়ারে কইলে তো আমার সোনার সংসার আগুন লাগি দিব, বেটি আর রাখতো নায় ঘরো। ও আল্লাহ, তুমি আমারে একটা বুদ্ধি দেও, আল্লাহ, আমি কিতা ফুয়ারে জবাবটা দিতাম রে বাবা। আব্বা, কিতা রে? তুমি অনো নি, তোমারে আমি তুকাইরাম। ও, বউ রে পুত। কিতা টেনশন করো? টেনশন না রে বাবা, টেনশন না। তোর মার কথা মনো অই যায়, তোর মুখে দি চাইলে তোর মার কথা মনো অই যায় রে পুত। তোর মার কথা মনো অইলে আব্বার ভিতর বান্ধিয়া রাখতাম পারি না, বুঝছত নি? আমার কুনু টেনশন নাই রে পুত। তুই আছত, আমার কে টেনশন? বুঝছি, আমি কিতা করবা রে বাবা? আল্লাহর মালা তো সব দেওয়া লাগবো। আমিও তো যাইতাম, যাইতাম কি পারি কওয়া যায় না কোনদিন। আরে পুত, তোর মায়ে আমারে থইয়া গেল আর কি। দুজখর আগুন, তার মুতা নাই। কেরা বাবা, সবতা বাদ বুললা রে, আমার কাছে রে বাবা। তোমারে তো কইয়া দিলাম। খাইলি মনে গিয়া হাত ধইলাও, ও, ফ্রেশ অই যাও। ও, খাইলি। সব একলগে বইয়া খাইতাম না, আইও, আইও। তুই কিতা, টেকা উকা আনছত নি আবার কিছু? টেকা উকা তো প্রতি মাসে মাসে দিলাম। তাই? ও। তুমি কিতা খাও না? বিচিত্র পুত, আমি কিছু টেকা বাকি করে দিছিলাম, ঔষধ খাইতে খাইতে, বুঝছো? ওষুধটা দেওয়ার ব্যবস্থা করে দিলাম। দিমুনে, সমস্যা নাই, দিমুনে। বাপ তো, বাবার কাছে তো টেকা উকা নাই, বাপে তো যা আছে পুঁজি ওটা তুই দিলেই না। তুমি তো ছোট থাকি বড় করলা, লেখাপড়া করাইলায়। নিজে না খাইয়া জিনিস আমরারে খাওয়াইলা, খাওয়াইয়া বড় করলায়। প্রবাসো গেছি, তো টেকা পয়সা তুমরার লাগি। ও, মরার সময় ঋণ খান আব্বার মারিছ, ফার্মেসিত তো সব কিছু বাকি আনছিলাম, আমি তোর বউরে হুনাইছি না। ইতা কথা কইও না আব্বা, যতদিন শরীলো প্রাণ আছে, তুমার সেবা করিয়া যাইমু। আর ঋণ টিন, ইতা ঋণ অইলো না। আচ্ছা রে, ফুয়া আছে বিদায় তো তুমি ইয়ে করছো, বাস। চলো, চাইরটা খাইলেই মনে হয় লগে। বাক্কা দিনর মাঝে খাইছি না তুমার লগে মিলিয়া। আল্লাহ জানে, আজকে তুমার লগে বইয়া খাইতাম রে। বন্ধু ভাই। এ না, এ বন্ধু। ভাই, ভাই। আমার দিবাই, ভাই, ভাই। আমরা দেখি নি, আমরা দেখি, আমরা তো কোথায়? সমাজ নেই। আব্বাজি, জি। আপনে তো দেশি মুরগর মাংস খুব ভালা পাইন। ও গো মাই, আজকে খাইতাম অইবো তুষ্ট অইয়া, ফুয়ার লগে বইয়া। দুই টুকরা খাও। আমার তো আগে। উবাতে দেরাম তোরে, দিবার সময় দে। আমারে দিবায় না, আব্বারে দেও। দিছেন দেখো, দিছেন। আমার আজকে তোমার বউয়ে আমারে খুব আদর করবা। বুঝছেন? আরে বাবা, তুমি ইয়ে করো। খরচ নিতে খেতাম, আমি তোমারে হুনাইছি নি রে ফুত। দেখছো তো আল্লাহ বাবা। হ্যাঁ। আমার বন্ধুরে দেও। দেরাম, দেরাম, সব দেরাম। আমি তো খাই মুড়ে মুড়ে একটা ভাত শান্তি। বন্ধু, জি, আব্বা। আবার হামলা কিন্তু কথা না, আজকে নিজে না, আব্বাজি, আমি নিজে রাঁধছি আজকে। তোমরা তো জানো না, বিদেশি মানুষে কতখান পরিশ্রম করে। না আছে খানি, না আছে বনি, না আছে গোসল। ইখান তো আমি বুঝি, বুঝছো নি? বুঝে না নি একবার। জামাইর দুখ দি বউয়ে না বুঝে, কে বুঝতো? 3টা বছর বাদে আজকে আইলাম, 3টা মাস থাকমু, কিছু আরাম আয়েশ করমু। তা তো অবশ্য। শরীরটা যাতে ঠিকঠাক হয়। আর বিশেষ কথা হইছে, ইয়ারি, তুমি কিতা আমার আব্বারে খেয়াল নজর কররায় নি? তোমার কিতা মনে হয়, তোমার আব্বারে আমি খেয়াল করতাম? তোমার আব্বা মানে তো আমার আব্বা, তোমার ভাই মানে তো আমার ভাই। ঠিক আছে, তো আমি জানি, তারপরে কইলাম আর কি। আমার যেলা বাপ, তোমারও অলা বাপ। ইখান তো আমি প্রথমও কইছি যে আমার আব্বা মানে তোমার আব্বা, তোমার আব্বা মানে আমার আব্বা। ইখান যদি তুমি মনে করতায়, তে তুমি ইখান কইলায় না আমার আব্বার। আর আমার ভাই কথা সিধা বিধা। দেখো নানি, আমারে ডাকিলে মামা, আমার আব্বারে ডাকিলে ভাই। কেন বুঝতে না? এ সিধা না, এ মামলা তো সিধা। আচ্ছা, ইতা মাত অখন বাদ দেও, তুমি আইছো অতদিন এসো, এবলা ঘুমাও কত সময়, আও। কত সময় ঘুমাইতাম? রাইত 3টা অই গেছে, ঘুমাইতাম। আর আব্বা ঘুমাই যাচ্ছেন নি? হয়। টিপাই টিপাইয়া ঘুম পাতাই দিছি সোনার ময়নারে। ইয়া আল্লাহ, 6টার সময় আওয়ার কথা, করি 6টা 10 অই গেছে, আমি যাই। ঘুমাও রে সোনার ময়না, ঘুমাও, আই আমি। দেখো চাইন না, বাবা, আমি সকাল 6টা ছুটি আইছি। প্রেমিকার লগে দেখার 6টার সময় আইছি সকালে, তুই এখন আন না। আইছি আমি। আইছো নি? বড় কষ্ট করি আইছি। আইন্নু দেশো আইছইন। কোন দিন আইছি? ও প্রায় 2 দিন অইছে দেশো আইছইন। মানে বড় কষ্ট করি ঘুম পাতাইয়া থুইয়া আইছি। ঘুমো রইছে, রইছে। ঘুমো রইছে। সকাল মাতো কিতা মাততায়? তোমার লাগি আমার জানে টান, যে টানা টানা, আস্তা রাইত আমার ঘুম অইতো না, ওই যে আমার চোখ লাল, বুঝছো নি? উকাই গেছে, খাইছি না। আচ্ছা, কিতা মাততায়? সকাল মাতিবা, ঘুম থাকি উঠি গেলে সকাল মাতি তুকাইবা। অখন হুনো, তোমার জামাইয়ে কিতা পয়সা, কিতা উতা আনছে, টেকা উকা আনছে, ইতা? আনছইন, লেদার দুইটা আনছইন, এখনো খুলা অইছে না। আর চাইন আমারে দিছইন নাকি, রূপা, যে সোনার 5 ভরি, আর আইফোন একটা আনছইন। এক কাম করিও, আমি তো চাই না, হুনো। কিরে, ঘড়িও একটা আনছইন আমার লাগি। তোমার ছাড়া আমি বাঁচতাম না। আমি তার সোনা দানা, আমি কিচ্ছু চাই না। ও ভাই, হুনো, কাইন্দো না। আমি যদি তোমারে বালা পাইতাম না, তাইলে অনো আমার জামাইরে থুই আমি তোমার ধারো আই দেখা করাত ফজরর সময়। আমি খালি তোমারে চাই, আর কিচ্ছু চাই না, বুঝছো নি? এক কাম করিও। অইছে তে কাইন্দো না। কালকে আমরা যাইগি যখন, কালকে এক কাম করিও, কালকে আগে তুমি, আমরা আছে, শোনা কথা, আমরা তাহলে তুমি আইও, আমরা দুজন যাই। আর সোনা দানা ইতা কিচ্ছু চাই না আমি। আচ্ছা, যাই হোক, তবে কালকে না, আরো কদিন সময় দাও, কারণ মাত্র না, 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 ওই তো। আচ্ছা, কালকে এখন যাও, তাহলে উঠি যাবে ঘুম থাকি। ইয়া, সকাল অই গেছে। রুজি। এ রুজি, কই বে? ইয়া, আমার শরীর বেদনা করে রে। আর ঘুমর তালে শার্টও খুলছি না, ঘড়িও খুলছি না। যাই, মুখটা ধুই গিয়া। রুজি, নাস্তা রেডি করো, আমি আইলাম, মুখ ধুইয়া। এরে, হুনো, আমি সোনা দানা ইতা কিচ্ছু চাই না, খালি আমি তুমারে চাই। ও ভাই, হুনো, সোনা, এরপরে মোবাইল, যেতা এতা আছে, সবতা লইলিমু। আমরা যে যাইমু দুইওজন, খাইমু কিলা? তুমি কিচ্ছু করো না, বেকার তুমি। বোর্ডিংও থাকতাম অইবো বা বাসাত থাকতাম অইবো, যেনো অউক থাকতাম অইবো না নি? হুনো রুজি, আমি তুমারে ছাড়া আমি বাঁচতাম না। আচ্ছা, তুমি চিন্তা করিও না, আমি সবতা লইয়া আইমু। এরে, কাজ পড়ি যে গলার গেছে, বেচলে 5 লাখ টেকা মিলবো, তুমি টেনশন করিও না। কালকে, কালকে, কালকে 8-10টা। আচ্ছা, আচ্ছা, আইমু নে। তখন যাইগি আমি বাড়িত। আচ্ছা, আমি তো কইলাম, আমি তুমার আছি, তুমার থাকমু, সারা জীবন তুমার থাকমু। এবলা তুমি যাওগি, উঠি যিবা ঘুম থাকি তাইন সকালে। কালকে 10টাত যান। আচ্ছা, আচ্ছা, যাওগি তুমি। আমি বাঁচতাম, ওই তো বুকে কাঁপে, যাও। আচ্ছা, তো যাওগি, উঠি যিবা, 7টা অই গেছে ঘড়ি, তাইন উঠলে তাইলে আমার উপায় নাই, যাওগি। ই কে? হ্যাঁ? ই আমি চিনতাম না, রাস্তার মাঝে পাইছি, আমি আইরাম। কইলাও, কইলাও কে? কও। বিশ্বাস করো তুমি, আমি চিনি না ই কে। তুমি চিনো না? না। নায়নি? আর বিয়ান্তি বেলা বারা কিতার লাগি? বারোই আইছলাম, ধনি পাতা নিতাম, তুমার লাগি নুডলস করতাম। ও, আচ্ছা, যাও। আমার বন্ধু তো হাছাউ কইছিল, যদি হাছা না অইতো, তে তো ইমালা কইলো না। আর আমি তো আজকে সকালে দেখিও দিলাম। যে যাই হোক, তাইরে যদি আমি কওয়াত যাই যে মানষে হুনবো, মানষে কেমনে হুনার, দেখি হেরে পাইনি। হেরে পাইয়া তারে দুই একটা কথা কইমু, তারে বুঝাইমু নি, তা বাদ দিলে তো, কারণ মানষে হুনলে শরম। যাই দেখি তারে পাইনি। ভালোবাসা নয়নের কাটা রে বন্ধু, ভালোবাসা নয়নের কাটা, তোমায় ভালো আমি বেসেছি, চতুর্দিকে আমি চেয়েছি। ও, কিতা বা, ভালা নি? ভালা আছো নি? আত খান মিলাও। ও, আছি ভালা, কিতা কররায়? না তো, বিদেশ থাকি আইলাম, কইছা চক্কর চক্কর দেই। তাই কোন দিন আইলা বিদেশ থাকি? আইছি 2 দিন অই গেছে। আপনার বাড়ি কোন ঘর? ওই দিনে, অন্য দিনে দেখছিলাম, অন্য তিন বাড়ির মাঝে, মাঝখানো না মাথাত আপনার বাড়ি? মাঝখানো না মাথাত, ইখান কইয়া কিতা, কারণ সকালে না আইলাম আমরা বাড়ি থাকি। ই কিতা কইন না রে বা, শরম দিও না। সকালে আমি ওইদিকে গেছলাম, দেখছি আপনার বউ না কিতা। ও, বউ নিকান জানো? জিকাইছি আর কি আমি। আমাকে হুনো রে ভাই, আমি তুমারে একটা কথা কই, আমি চাই না মানষে হুনুক। মানষে হুনলে আমারও বদনাম, তুমারও বদনাম, গাঁওরও বদনাম। এর কারণে কইরাম, যতটুকু তুমি তাইন আগুয়াইছো, অনো থাকি যাও, আর বেশি সামনে আগুয়াইবা। তা কিতা, কিচ্ছু আমারে কইলে না? তুমারে কইরাম না, আমি ফেরেস্তারে কইরাম। তো ইনো তো দেখরায় না, আমি ফেরেস্তা করবো। কিতা কইতা মিয়া, বুঝাইয়া মাতো, ইতা ঘুরাইয়া ফেসাইয়া মাততো না মিয়া। ঘুরাইয়া ফেসাইয়া মাতার সুযোগ মাতো, ক্লিয়ার মাতো। আমি ডুলডাল মানুষ রে ভাই, বুঝছো না? আমি বিদেশ থাকি, বিদেশ আমার গেছে খবর গেছে, কিন্তু আমি বিশ্বাস করছি না। আমি ভাবছি না ইলাখান যে অইবো। আমি আওয়ার পরে তারে তুরা বুঝতাম পারছি, তারপরে আমি তো আর দিছি না, কই কাম নাই। এখন তো আজকে বুঝছি, বুঝছি, বুঝছি। আইজ সকালে দেখলাম আমার সাহেবা আর আপনে ফিস ফিস গল্প কররায়। ও, ঠিক আছে, তাইন আমারে মন থাকি ভালা পাইন, বুঝছো নি? আমিও পাই, ঠিক আছে। তে এক কাম করউক্কা, বুঝছো নি? তুমি কিতা চাইরায়? আমি ছাড়িতে যাইতাম কি তাইনর জীবন থাকি? আমি তো কথাটা চাইরাম। আমি জীবন থাকি যাইতাম গিলা, এক কাম করউক্কা। তুমার ঘররে তুমি ঠিক কইরা রাখো, আমি জীবন থাকি যাইমু কিনে। তুমি যদি তুমার বিবিরে, মানে কি তুমার বউরে, যদি তুমি ধইরা ঠিক মতন রাখতো পারো, তে রাখিলাও, আমি হরি যাইমু। আর যদি তুমার বউরে রাখতো পারো না, তে আর করবা কিতা, খাঁচার পাখি পালিয়া যাইবোগি, খাঁচা ভাঙ্গিয়া, বুঝছো নি কিতা? আগে ঘর ঠিক কইরা আইও মিয়া আমার কান্দাত। তুমি তো আসলে বেশি মাতরায়, বেশি মাত আমি পছন্দ করি না বিধায় আমি শর্টকাটে তুমারে কইছিলাম। তুমি এখন কও আমার ঘর ঠিক করতাম। তুমি একটা জিনিস চিন্তা করো, আজকে যদি তুমার অউ সিচুয়েশনটা অইতো আর তুমারে একজন মানষে বুঝাইতো বা তুমি গিয়া বুঝাইতায়, আর যদি উল্টা উল্টা জবাব দিতো, তে তুমার কিলা লাগলো না? আর আরোখান কথা, আমি তো অনকে পাইলিছি। আমি বিগত 3 বছর ধরি যা টেকা দিরাম, আমার আব্বায় কালকে কইন যে তাইন ডাক্তারর ঘরো ফার্মেসিত কিছু টেকা ঋণ করিলাইছইন। এটা আমি অনকে বুঝতা পারলাম, ই টেকা আমি কারে দেই, আমার বউরে দেই, আর বউয়ে তো তুমার বাইরে পাচার করে। ধুরো মিয়া, তুমি আমি ফরার টেকায় চলি নি মিয়া, আমরা কিতা মাত মাতো মিয়া, অউ বটি অইলো মিয়া, আমার বাপে খাবাইয়া বড় করছে, বাপ মায়ে খাবাইয়া বড় করছে, তো তুমার বউর টেকা দি নি মিয়া, যে ফুটফুটি কররায় মিয়া। আমার বউর টেকা তুমার বউরে দিন আমি চেইন দিলাম একটা লইয়া, ইসি ইসা কে দিছে, বেড়াচাইল একটা লইয়া আমার টেকা দি। দিছে, তুমার বউয়ে দিছে, এদিন আমারে 50,000 টেকা দিছে, বিপদো পড়ছিলাম, আমি একটা চেইন দিয়া, বেড়াচাইল দিয়া আমি খুশি অইলি দিতে। ধরো মিয়া, যাও মিয়া, আমরা নিজর বউরে গিয়া ঠিক করো মিয়া না। আইছো মিয়া, আলতু ফালতু মিয়া, আমার ঘরো থই আইছো, আমার টাইম নাই মিয়া আমরা। চেংরা ধরো মিয়া, আমরা বউরে গিয়া ঠিক করো। কিতা করতাম? হায় রে রুজি, তুই বুঝলে না। তোরে আমি সকালে দেখিয়াও চাইলে অনেক কিছু কইতাম পারি, কিন্তু আমি কইছি না। আমি চাই না তোর মান সম্মান নষ্ট, আর গাঁওর মানষে বুড়া কালা আমার বাপরেও কথা কউক। আর তারে আমি আইয়া বুঝাইলাম, হে আর উল্টা মারে। কিতা করমু? মোর কথা আমার নসিব আছলো। আচ্ছা যা। বুঝলে না রে। চাচা, কান্দো কেনে? কিতা রে বাবা, তুই কিতার লাগি আইছো? না, তোমার বাড়ি যাইরাম। তোমার বাড়ি দেখিয়া দেখিয়া যাই। কান্দরাম রে বাবা, আমার মনর মাঝে আনন্দ কান্দরাম। না বাবা, তুমি দুঃখে কান্দরায় রে বাবা, চোখ ফুলি গেছে, লাল অই গেছে তো। আছিস না রে ভাতিজা, ফুয়া গুতারে বিয়া করাইছলাম, বড় আফসোস করিয়া, বুঝছো তুই? ফুয়ার বউয়ে যা জ্বালানি জ্বালানি, অখন যদি ফুয়া আইছে দেশো, ফুয়ারে যদি কই, তে তো বউ রাখতো না ঘরো। বুঝছো তুই? ইটা তো আমরার গোষ্ঠীর মাঝে নাই, এক ফুয়ায় দুই বিয়া করছে না তোমার, বুঝছো তুই? তো বড় সমস্যার মাঝে আছি, অখন কিতা করতাম? ফুয়ায় খালি বারবার খালি কয়, "আব্বা, কিতা অইছে কও, কিতা অইছে?" অখন ফুয়ারে তো আর কইতাম। হুনাও তুমি তানরে হুনাও, না মানে তাই বুঝবা কিনা? হুনাও। আমার ফুয়ার বউ আমার অতিরিক্ত সাতাইবার। তুমি তানরে হুনাও রে বাবা, আমি দোয়া করি রে বাবা, ই মেলা ফুয়ার বউ জানো আর কেউর ঘরো না অয়। তুমি যদি হুনাও না, তে তাইন আরো সাহস পাইবা, হুনাইলে একটু কঠোর তাইন শাসন করইন। ঠিক অইবো। তুমি কিতা কও, হুনাইতাম নে বল। তুমি একবার হুনাও তুমি। না মানে, আচ্ছা, হুনাও তুমি। হুনাও, মানে নরমালি ভাবে একটু হুনাও। আচ্ছা, দেখি আমার ফুয়ার লগে আজকে বইয়া মাতমু, মাতা বাদে। হ্যাঁ, হুনাও তুমি। আব্বা, কিতা বা? কিতা বা, তুই কিতা লাগে? তোমার চোখত পানি কিতা লাগে? না রে, ও তো আইছে, ইয়া মাতার বাতি যার গেতে, ও তার চাচির কথা জিজ্ঞাসা করে। কান্দো কিতা লাগে? না, তো মার কথা মনে হয়। আচ্ছা আব্বা, আমি সবটা বুঝছি, বুঝছো না? আমি সবটা দেখছি, তুমি ঘরো যাও। আচ্ছা রে, তুই আমার কারণে কোনো ভুল সিদ্ধান্ত নিস না। না, কোনো ভুল সিদ্ধান্ত নিলাম না, তুমি ঘরো যাও। আমরা সমাজে তো চলতাম অইবো না, মানুষে আমরা মন্দ কেমনে কয় না রে। আচ্ছা, তুমি ঘরো যাও, যাও। তো বন্ধু, ও ভাই। ও বন্ধু, অসুবিধা নাই। তুই তো আমারে কইছিলে, ফোনো কইছিলে, আমি বিশ্বাস করছিলাম না, কারণ আমি জানি আমার বউ কিলাখান, কিলাখান দেখিয়া আমি বিয়া করছিলাম, বা আমারে বিয়া করাইছইন আমার আব্বায় দেখিয়া। কিন্তু অনকে আমি দেশো আওয়ার পরে আমি বুঝতাম পারছি বা আমি দেখছি কিতা করের বা না করের। অখন কিতা করা যায় কইন? আমি ও যে ফুয়ার লগে সম্পর্ক, তার গেছে গেছিলাম, তারে বুঝানিত যে কাম নাই, যতখান অইবার অই গেছে, আর কাম নাই। যদি মানষে হুনে তো তোমারও শরম, আমারও শরম। গরিব আমি একজন প্রবাসী, তারপরে হেও মানছে না, আমার গালাগালি করিয়া দিছে। অখন কিতা করা যায় তুমি কও? ফুয়াগুর নাম কিতা? আমি বলিলাই। ফুয়ার নাম তো সুরত আলী। ইগু যে ফিসলা আর ফিসলা, এদিন তার মাতর মাঝে আমি বুঝছি, এ যে ফিসলা। আসলে ইটা কিচ্ছু না, এ উল্টা মারছে। অনকে হুনলাম তার পুরা শরীরে বুলে খালি কইলজা ভরা। অনকে দেখা যায় খালি আড্ডি ভরা। ওর ভাই গো মরি যা, আড্ডি উঠাইয়া। অনকে তো মনে করলাম তারে মারতাম, মারলে তো তারে তুকে মারলে মারবো নি, তার কোনো দায়ী অইবায়। অখন কিতা করা যায় তুমি কও? তুমি বিশ্বাস করো নি তোমার বউ ঠিক আছে? না, আমি তো আগে বিশ্বাস করছিলাম যে বউ ঠিক আছে, কিন্তু অখন আর আমি দেখিয়া বুঝতাম পারছি আমার বউ ঠিক নাই। তোমার বউর লগে মাততা দেখো, সে তো তোমারে উল্টা মাততে লাগে, তোমার বউরে তুমি বুঝাইয়া দেখো। কথা বলে ঘরর জিনিস বারে নেওয়া ঠিক নাই। আচ্ছা, তুই বিকালে আমার লগে দেখা করিস, আর যাগি অনকে। আচ্ছা, যাও বন্ধু। আচ্ছা। ভুল সিদ্ধান্ত নিও না। না, ভুল সিদ্ধান্ত নিতাম না। যদি একজন মানুষ আমি বুঝর মাধ্যমে বুঝাইমু, যদি হে বুঝে না, ও তো কিচ্ছু করার নাই। কিচ্ছু করার নাই, হ্যাঁ। নিজর খাওয়া নিজে খাইব। হ্যাঁ। ঠিক আছে না? যাই বন্ধু। আচ্ছা, তে যা। আর টেকা টুকা লাগলে কইস, কিন্তু শরমাইস না। আচ্ছা। আচ্ছা। দেশো আইলা অতদিনে, আমারে সময় দিবা কিতা? তাইন আছইন গাঁও চক্করো, ও সাদিকুলর বাড়ি, আতরর বাড়ি, ও বাবলুর বাড়ি, চাইরো বায় তাইন চক্করো। এ রুজি, ঘরো নি? এরে ঘরো আইও। অত পেরেশান অইয়া ডাকরায় আমারে, কিতা অইছে? কই আছলায়? গেছিলাম আমার চক্করো, ওই চক্কর টাক্কর দিয়াই। চক্কর দিয়া তো মনে করো গাঁওত সময় দেরায়, আমারে তো আর সময় দেরায় না। সময় দিতাম কিলা? যে কাহিনী অকল দেখরাম তোর। আমার কাহিনী? কিতা কাহিনী দেখরায়? অনকে হুন দেখো আমি কই। যেকচিন অইবার অই গেছে, আর যেকচিন দেখার তো আমি দেখছি। আমি চাই না তোর মান সম্মান যাউক, আমার আব্বারও মান সম্মান যাউক, গাঁওর মানষে হুনউক। যেকচিন অইবার অই গেছে, অখন সুন্দরে আছো। আমি আসলে বুঝরাম না তুমি কিতা কইতায় চাইরায়। তুই কেনে বুঝতে না? তুই অইলে রুজি। আমারে কথায় কথায় কস, আমি রুজি, সবটা বুঝি। তে বুঝস যখন, তে কিলাখান ভুল ডিসিশনটা লইলি? আমি বুঝি গতি করতো, আজকের দিনটা ধৈর্য ধরো, টের পাইবায় আমি যে রুজি সবটা বুঝি। যাইমুগি তোমারে চাইরটা মুখ করি একটা দেখাই। ফিস ফিস কিতা করস? না, কিচ্ছু না। কই তুমি কিতা করা, খাইছো, হইছো নি, খাইছো না, রাধিনা আইছো ঘুরে, চা ফুটা আনি জান দিয়ে গিয়া। আমি কিতা আমারে আমার কো? কই কিতা, কিচ্ছু নাই। তুমি কিতা মনে কররায় আমারে? নিজে এলা মাতরায়, আমার তো সুন্দর লাগে, তুমি আমারে কিতা কইরায়। ও যে দেখছিলায় না কিতা, ও কথা কইরায় নিজে না, কার লগে আমারে দেখছিলায়। হয়, হয়। ই রাস্তা বাজারো ওটা আমি চিনিও না একে। রাস্তা বাজাইরো না কিতা করায়, তো সবটা দেখছি। এরে হুনো, তুমি তোমার বউ কিলা জানো, তুমি আমারে ভুল বুঝিও না। আচ্ছা যা, আমি সবটা মানমু, কিন্তু তুই কসম কর যে আমি ছাড়া তোর জীবনে আর কেউ নাই। ও ভাই হুনো, তুমি কসম নাই, আরো যদি বড় কিছু করার পরে আমি কসম করতে রাজি, আরো বড় কিছু করতে রাজি। তবে তোমারে ছাড়া দ্বিতীয় কোনো পুরুষরে আমি বালা পাই না। অত, অত আমার মাথা খাকি। আচ্ছা, যা আমার লাগি চা এক কাপ বানাগে যা। চা বানাইতাম নি? আচ্ছা, চা বানাইয়া আনতাম, আর তুমি কাপড় চেঞ্জ করো, চা খাইয়া ঘুমাই থাকতাম, ওই রাইত 12টা অইয়া আসছে। রাইত 12টা, চউখে মনে হয় বেশি দেখা লাগে, যাও, যাও, যাও। আচ্ছা, লই আইরাম চা। ঘুমাই গেছো নি? হামেশা কও চুল টিপাইয়া দিবার লাগি, তো আইজ দিরাম চুল টিপাইয়া। আমরা তো শেষ চুল টিপানি লইলাও, আর আমারে পাইরায় না। সোনা জাদু, ঘুমাও। আমি আমার যাইরাম গি। আমার জীবনর ঠিকানাত আমি যাইরাম গি। তুমি তোমার একলা থাকো। বহুত থাকছো রুজির কান্দাত, আর না। ভাবি, কই যাও? ও ভাবি, কই যাও? আচ্ছা। সকাল হয়ে গেছে। এ রুজি কই বে? এই, তোর ভাবি কই? হ্যাঁ? আমার গেছে ওবা। কোনবায় গেছে? ওটা লইয়া ওবা গেছে। বিয়ান কি বলো, ওবা গেছে? ও, ওটা লইয়া। ওটা কিতা? তুমি আনছিলা ওটা। আমি যে বেগ হল আনছিলাম ওটা। হ্যাঁ। এটা কিতা বলছিস? ও জান, আমি চাই না রে গো ইতা, ইতা আমি চাই না। তুমি খেয়াল করি দেখি, রাখিও, বুঝছো নি? আমি চাই না রে গো ইতা, নিতাম আমি। তোমারে যে সুন্দর লাগে। সুন্দর লাগে নি? খাও, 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 খাও। ও জান, ইয়া মাবুদ, আমার যে আনন্দ লাগে আজকে, তোমারে পাই আমি পুরো সুখী। ধন্য। যে কষ্ট করি ঘুম পাতাইছি তারে, তা কইয়া লাভ নাই, বুঝছো নি? চুলো টিপাইতে টিপাইতে কত করে খালি ওই সব ঘুমায় না খালি। তারে ঘুমর ওষুধ খাবাই, ঘুম করে। এদিন যে তাফালিং মারছে আমার লগে। তুমি আমারে দিলে আরেকখান ওষুধ ঘুম দিয়ে, তত খাবাই, ঘুম পাতাই আমি জানি, জানি, এক কাম করো। আমরা কিলা আছে, তোমরা তো দেখি লিব না নি মানছে। এক কাম করি। ও সিফাত নিলু, ওয়া, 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 ওয়া। বুঝলি? তখন তো তোমার রাখিলাম না, আমি তো তোমার না, ভালো তুমি লইয়া যাও, গাড়ি একটা লইয়া যাও। আমি গাড়ি নয় এখন লইয়া যাইতাম, বুঝছো নি? আচ্ছা। আইয়া খুঁজতে হইবে, তোমার জামাইটা উঠে মনে 10টা, তাই না? 10টা, আমি খুব গিরা বইতে পারবো, সমস্যা নাই। ওগুলো দোলান, ওগুলো দোলান। ও, দোলান। আমি যাই। ও, আমি বইতাম, কেউ চিনতো না, আমার মুখ কেউ চিনতো না, তুমি বউ, বউ, বউ। তুমি বউ, আমি সকালে আইও, যাই, সকালে আইও। আর আইমু, বুঝছো নি? আচ্ছা, দেখো, চুকে টুকে আমার দোলান ডরাইবো, তুমি চুকে টুকে সকালে আইও। আমারে চিনছে না। আমি তো উন্তু লোভে তাইরে, আমি তাইরে ভালা পাইছি নি। আমি তো উন্তু যাই। 1 ঘন্টা অই গেল গি গেলা, এখনো তান খবর নাই। ইবায় দিমি এগো আইও, ইবায় ঘুম থাকি উঠে যদি তুকাই আমারে অনো পাইলা, এত তো উপায় নাই। বাড়ির ধারো এখনো রইছি আমি এলাকা। ইয়াল্লা, দেখাও যায় না। আমি অনে কিতা করতাম, কই যাইতাম? আমার রুজি গেল গি। ও রুজি। আয় রে। ও তো তা করার পরে রুজি তো থাকলো না রে। কোন পার জাল্লাত পড়িয়া গো গেলাই গো। আমার প্রবাস জীবনর সব টেকা পয়সা যা আছলো সব লইয়া গেলে গো। তুই বুঝলে না। ও রুজি। তুই আমার মনো কতখান কষ্ট দিছস গো, তুই একদিন বুঝবে, বুঝবে, বুঝিয়া তুই কানবে, অকুল পাইতে নায়, অকুল পাইতে নায় গো। ও রুজি, তুই আমার কষ্ট তুই হারে হারে টের পাইবে গো। এখনো সময় আছে, তুই আইও। আমি তোরে ভালোবাসা দিতে কম দিছি নি গো? সারা পৃথিবী যদি এক পাল্লা তুল অইতো গো রুজি, আমার ভালোবাসা এক পাল্লা তুল অইলে আমার ভালোবাসা ভারী অইতো গো। ও রুজি, আমার দুঃখ না, আল্লায় মেঘ দিলাইছইন গো। তোর মন কিতা গলে না, গললো না নি গো? ফোন, ইয়াল্লা। সংযোগ দেওয়া সম্ভব নায়। ফোনও বন্ধ করিলিছইন, ইয়াল্লা, আমি অনে কুন কুনো যাইমু? ইয়াল্লা, অবায়দি গেলা। ইয়াল্লা রে বাল্লা। ওয়াল্লা। ইয়াল্লা, দেখি ফোন যায়নি। ইয়াল্লা, ফোনও যার না। দুঃখিত করো, ইয়াল্লা রে বাল্লা, আমি কই দিতাম, অবায়দি গেলা, এবো আইনা। আরে, জিকাইতাম, ইতা জিনিস তো দেখানির মতো না। রুজি, নিল না তোমারে। আমি জানি, আমি জানি, তোমারে নিত না। তোমারে হে লোভে তোমার লাগি প্রেম করছিল। এরে হুনো, তুমি আমারে মাফ করি দিলাও। মাফ না, কিতার মাফ? তুমি আমারে মাফ করি দিলাও। কিতার মাফ? আল্লাহর কাছে ভুল করলে তো আল্লাহ মাফ করি দেন, আমি বুঝছি না। এরে হুনো, তুমি কান্দিও না, আমারে মাফ করি দিলাও। আমি তোমারে কিন্তু মন থাকি ভালা পাই, বুঝছো নি? তুমি মাফ করি দিলাও আমারে। তোমারে যদি হে অনকে লইয়া যাইতো গি, তে তুমি মাফ চাইবার কুনু সুযোগ পাইলায় না নে, বা মাফও চাইলায় না নে। এখন তোমারে হে নিছে না, তোমারে দেখ ফালাই থইয়া গেছে গি। এখন তুমি কইরায় মাফ, তুমি আমারে ভুল বুঝছো না, আমি এগুর জাল্লাত পইরা ইখান করছি, বুঝছো নি? আমি আর ইটা করতাম না, বুঝছো নি? তোমারে আমি আরে আরে বুঝাইলাম। তুমি আল্লাহর ওয়াস্তে আমারে মাফ করি দিলাও, আমি আর তোমারে থইয়া যাইতাম না কুনু। তুমি মাফ চাওয়ার যোগ্য না তোমার। তুমি যে কাম আমারে মাফ করি দিলাও, আমি আর যাইতাম না কুনু। তোমারে থইয়া, আমারে তুমি মাফ করি দিলাও। আমারে মাফ করি দিলাও। তুমি মাফ করি দিলাও আমারে। তোর তো মাফ করা যায় না। তুই হুন, আমি তোর লাগি কিতা করছি? তুই সোনা চাইছস, আমি তিন বেলা না খাইয়া এক বেলা খাইছি, রুটি খাইছি, কুনুদিন উপাস, কুনুদিন উপাস থাকছি আমি, পানি খাইয়া আমি কাম করছি, রাইতরে দিন করছি, দিনরে রাইত করছি, কার লাগি করছি? তোর লাগি। তবুও তোর মন পাইছি না। তুই আমারে সোনা কইছস, খালি রক্ত বেচার বাকি রইছিল, আমি সবতা করছি তোর লাগি। আমি তো তুই আইফোন চাইছস। তুমি আমারে মাফ করি দিলাও আল্লাহর ওয়াস্তে, আমি আর ইটা করতাম না জীবনেও। আমারে তুমি মাফ করি দিলাও। তুই বেশি টাউন করিস না, হুন। তুই ওই দেখ, আমি টেকা পয়সা তোর গেছে দিছি, আমি আমার বাপর গেছে দিছি না, আমার ভাইর গেছে দিছি না। আমি আমার ভাইরে ডরাইছিলাম, আমি আমার বাপরে ডরাইছিলাম। আমার বাপ বয়স্ক বেটা, কুন সময় কিতা অয়, অখান ডরাইছিলাম। আমার ভাই সিধা বিধা, ওই কুন সময় কুন কাম করবো, মানষে বিচার আচার দিবো, ওটা আমি ডরাইছিলাম। অনকে দেখা যায় তারা সব ঠিক আছে, ঠিক না তুই। তুই আইফোন কইছস, আমি আইফোন 1.5 লাখ টেকা দি আইফোন লইছি, এটা তোর লাগি আনছি। সোনা কইছস, সোনা আনছি। আর ও, তুই নি আমার রক্তর প্রতিদান দিলে, এ? তুই আমার রক্ত ঝরা টেকা নিয়া তুই আরোগুরে খুশি করছস, গেছইন তোরে ফালাইয়া। তোর মতো বউ যেন কুনু প্রবাসীর না অয়, যা ভাগ। তোমার বউরে জিকাও। এ বেটি, তুই কিতা করছস গো মাই? কিতা করছস গো মাই? আমার বউ কান্দে না, তুই কেনে কান্দছ না বাড়ির সামনে আইয়া? কিতা অইছে রে? তুই কান্দছ কেনে, বউ কান্দে না কেনে? কিতা অইছে? কিতা বেটি? এ বেটি মাই। কিতা গো মাই? সবতা হুনছি, আমার বন্ধুয়ে কইছে। কওয়ার পরে তারপরে আমি বিশ্বাস করছিলাম না। দেশো আইয়া আমি তোমার বউরে যা পারা বুঝানির আমি বুঝাইছি। তারপরেও বুঝছে না, না বুঝিয়া ও সুরত আলীর লগে ভাগিয়া যাইতে আছলো। টেকা পয়সা যা আছলো, ও আমার সোনার চেইন টেইন যা আছলো, ডলার আছলো কিছু আমার, সব লইয়া ভাগি গেছে। ও কামটা তুমি করতে আছলায় না বেটি মাই। আব্বারে বা, আমি বুঝছি না, তুমি আমারে জ্বালাইতে জ্বালাইতে আমার বাবুতারে জ্বালাইলা, এটা তো তোমার ধরো। আব্বা, আমারে মাফ করি দিলাও রে বা, আমি আর ইটা করতাম না। আমি একটা কথা কই, বাবা, আমরার বংশর মাঝে ইজ্জত নেই, কোনো লাভ নাই। অখন যদি বেটিরে আমি কইতাম চৌকাঠ বদলাইবার, তখন বেটি দেখো তো আমরা ভুল বুঝতে পারছে বেটি। ও ভাই, তোমার বন্ধুরে বুঝাও রে ভাবি, আমি তো বুঝতাম না রে বাবা। আচ্ছা, বাদ দিয়ে বলো, তোর কি কইরা রাস্তা বাদ দিলাও বন্ধু। একবার সুযোগ দিয়া দেখিলাও। না, বাড়ি যাও, বাড়ি যাও। না ভাই, ইটা অয় না। বন্ধু, একবার সুযোগ দিলাও, আমি তো কি খান্দা। আরে হুনো, আব্বায় সহ্য করতে বহুতটা সহ্য করি তোমার বহুত জ্বালা। আমি ওই জ্বালা আমি চাই না। আব্বা, আমি আর ইটা করতাম তোমার আমি উনাইছি না রে। আমি চাই না আব্বা। ইজাত বলতে কোনো প্রবাসীর ঘরো না অয়। তুমি ইকানটা করা তোমার ঠিক অইছে না, আমার এই আমার রক্তর প্রতিদান দিলা, আমি রক্ত ঝরাই আমি টেকা পয়সা জমাইছি। কার লাগি আব্বা জমাইছি? বাদ দিলা। একটা সুযোগ দিলা, ভাই, তোর কি খান্দা। বাদ দিলা, এখন এখানে ভুল বুঝতে পারছে তার, আর ইটা করতো না জীবনে। আর আমরা বংশর মাঝে তো ইমানে কোনো দাগ লাগছে না রে। মানে আল্লাহ বাঁচাইছইন আমরার বংশ, এই ইজ্জতখান বাঁচাইছইন। আর যদি একটু বেটি আসেও সুরত আলীর লগে যাইতো গি রে, এটা একটা দাগ লাগি গেল। যেহেতু গেছে না, আছে বেটি। ঠিক আছে, আব্বা। মানষে উনার আগে লইয়া যাগি বেটা। আমি পাগলও না আব্বা, আমাকে পাগলিনীর মতো হয়ে গেছে। আমি কই, কেউ জানবার আগে ভাবিরে ঘরো নিয়ে গি। যাগি, যাগি, যাগি রে, হুত লইয়া। আব্বা, আমিও কথা দিলাম তোমারে, আর আমি জীবনে এই কাম করতাম না, আমারে মাফ করি দিলাও। ঠিক আছে, মাই, খালি আমারে তো তুমি জ্বালাইছো, ঠিক আছে? তুমি আমার না রে বাবা, আমি আর জ্বালাইতাম না রে বাবা। আপনারারে কইরাম, সব প্রবাসীর বউ এক নায়, আর কিছু কিছু প্রবাসীর বউ এরকম অয়, আপনারা একটু সাবধান থাকবা। আমি আমার ভুল বুঝতাম পারছি, আমি আসলে না বুঝিয়া আমার জামাইরে থইয়া আমি যাইতাম গেছলাম, আর আপনারাও আমারে ক্ষমা করবা, তুমি আমারে ক্ষমা করি দিবা, আব্বা আপনে আমারে ক্ষমা করি দিবা, আপনারা সবে আমারে ক্ষমা করবা আল্লাহর ওয়াস্তে। আর আমি আমার বৌমারে কইরাম, আমার লগে যে দুর্ব্যবহার করছো, আর ইমেলা আর কেউ হউরর লগে বউয়াইন্তে দুর্ব্যবহার করিও না, ইতা পারে না। আপনারারে কইরাম যে প্রবাসী অকল কত কষ্ট করিয়া, মাথার ঘাম পাও ফালাইয়া পরিশ্রম করে, করিয়া টেকা গুনতা বউরে বিশ্বাস করি দেয়। আর বউ বউয়ে নিজর অ্যাকাউন্ট কইরা হউর হরি কেউরে দেখে না, ভাইয়াইনও দেখে না, নিজর পকেট ভরে বা নিজর অ্যাকাউন্ট ভরে, কিন্তু জামাইয়ে বিশ্বাস করি টেকা গুনতা দেয়। তো সব কিন্তু এক নায়, আবার কিছু কিছু মানুষ ইলাখান আছে, তে আপনারা সবসময় সাবধান থাকবা। বউরে অত বিশ্বাস করবা না, বেশি মাথা তুলবা না।